సో ఇక్కడ మీరు ఫస్ట్ నా వీడియో చూడాలంటే కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అని రాసి పెట్టి ఉంది కదా, అది క్లిక్ చేయండి. అండ్ పక్కన బెల్ ఐకాన్ వస్తుంది, ఆ గంటను కూడా ట్యాప్ చేస్తేనే నేను ఏ వీడియో అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ వస్తుంది. అండ్ ప్లీజ్ సబ్స్క్రైబ్ అండ్ ట్యాప్ ద బెల్. హాయ్ ఎవ్రీవన్, ఈరోజు నేను వచ్చేసి నా కిచెన్ కౌంటర్ టాప్ అండ్ నా కిచెన్ డిజైన్ చూపిస్తున్నాను అండి. నేను ఎలా ఆర్గనైజ్ చేసుకున్నానని చూపిస్తున్నాను. ఫస్ట్ సింక్ దగ్గర నుండి చూపిస్తున్నాను. అండ్ ఫస్ట్ ఇక్కడ వచ్చేసి ట్యాప్ పైన మనం బౌల్స్ వాష్ చేసుకోవడానికి అవి ఉంటాయి కదా, స్క్రబ్బర్స్, అవి అన్నింటిని కూడా సింక్ పైన పెట్టుకున్నాను. అండ్ సోప్ కూడా అక్కడే ఉంటుంది. అండ్ ఇక్కడ వచ్చేసి ఒక చిన్న బిందె పెట్టుకున్నాను, అందులో వాటర్ పట్టి పెట్టేసుకుంటాను. ఎందుకంటే మనం కుకింగ్ చేసుకునే అప్పుడు వాటర్ని ఊకే పట్టుకోవడం కన్నా అలా బిందెలో పట్టేసుకొని కుక్ చేసేటప్పుడు వాటర్ని వేసుకుంటూ ఉంటాను. సో ఈజీగా అవైలబుల్లో ఉంటుంది. అండ్ ఇక్కడ వచ్చేసి ఒక చిన్న బుట్టి పెట్టుకున్నాను. ఇందులో వచ్చేసి నైఫ్స్, పీలర్స్ ఉంటాయి. అండ్ పక్కనే ఆయిల్. ఓన్లీ 2 పెట్టుకున్నానండి, మిగతావన్నీ కబోర్డ్స్ లోపలే పెడతాను. ఎందుకంటే నాకు ఇంతకుముందు పాతింట్లో కేపీహెచ్పిలో ఉండేవాళ్ళం. అక్కడ నాకు చాలా మెస్సీగా ఉండేది. కిచెన్ కౌంటర్ టాప్ చాలా చిన్నగా ఉండడం వల్ల నేను అన్నీ అక్కడే పెట్టుకునేదాన్ని. సో దానివల్ల బొద్దింకలు చాలా స్టార్ట్ అయ్యాయి. సో అందువల్ల నేను అది ఎక్స్పీరియన్స్ చేశాను కాబట్టి ఇప్పుడు అసలు ఏమీ పెట్టాను కిచెన్ కౌంటర్ టాప్ పైన. సో అక్కడే చాపింగ్ బోర్డ్ కూడా పెట్టుకున్నాను ఈజీగా అవైలబుల్లో ఉండడానికి. అండ్ ఇక్కడ వచ్చేసి 2 ప్లగ్స్ ఉన్నాయి. సో అందుకే ఒకటి మిక్సీ అండ్ ఇంకొకటి రైస్ కుక్కర్. అండ్ పైన వచ్చేసి ఒక బాక్స్, అందులో బాదం ఉన్నాయి కదా. అండ్ ఆద్వికి అప్పుడప్పుడు అందులో బిస్కెట్ ప్యాకెట్స్, రస్క్, సో ఆద్వికి ఏమైనా కొన్ని అందులో పెట్టేస్తాను, వాడికి ఇవ్వడానికి ఈజీగా కనిపిస్తుంది కదా అని చెప్పేసి. సో అంతే అండి, ఇంకంతకుమించి ఇంకేం పెట్టను. ఎందుకంటే మనం కిచెన్ కౌంటర్ టాప్ పైన ఎక్కువగా పెట్టామంటే బొద్దింకలు, పురుగులు ఎక్కువగా స్టార్ట్ అవుతాయి. వీలైనంత వరకు మనం ఏం పెట్టుకోకపోతేనే బాగుంటుంది. సో ఎందుకంటే నాకు బొద్దింకల వల్ల చాలా ఫేస్ చేశాను నేను మా ఓల్డ్ హౌస్లో. సో అందుకే ఇటు సైడ్ కార్నర్కి వచ్చేసి 3 బాక్సెస్ కొనుక్కున్నాను నేను. ఇవి వచ్చేసి ఫోరంలో కొన్నాను, డిమార్ట్లో కొన్నాను. సో ఒక దాంట్లో ఆలు అండ్ ఒక దాంట్లో వెల్లిపాయలు అండ్ కింద పెద్ద బాక్స్లో ఆనియన్స్ పెడతాను. సో ఇవి వచ్చేసి మన కిచెన్లో మనం యూజ్ చేసేటప్పుడు మెయిన్గా మనకు కావాల్సినవి కదా, అంతకుమించి ఇంకేం పెట్టాను, అన్ని కబోర్డ్స్లోనే ఉంటాయి. అండ్ మా కిచెన్ వచ్చేసి ఇలా స్ట్రైట్ వచ్చి మళ్ళీ రైట్ ఉండి మళ్ళీ ఇటు కార్నర్కి వస్తుంది అన్నమాట. సో 3 కార్నర్స్ లాగా ఉంటుంది. సో ఇటు సైడ్ ఇంకేమి పెట్టాను. ఎప్పుడైనా చపాతీ, పూరి చేసుకుంటే ఈ రైట్ సైడ్ కార్నర్ ఇప్పుడు కనిపిస్తుంది కదా, అటు సైడ్ చేసుకుంటాను అంతే. అండ్ అంతకుమించి ఇంకేం పెట్టానండి. అండ్ సింపుల్గా స్మాల్ కిచెన్ అన్నమాట. నేను ఇలా ఈజీగా ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూనే ఉంటాను. దానిపైన ఆ బ్లాక్ కలర్ స్టోన్ పైన ఒక్క మరక పడ్డా కూడా నాకు పిచ్చెక్కుతుంది నిజంగా. అది ఆ ఒక్క మరక తుడడం ఏమో కానీ ఆ మరక పడితే నేను మళ్ళీ కిచెన్ కౌంటర్ టాప్ మొత్తం క్లీన్ చేస్తాను. నాకు అది పిచ్చి. ఒక్క మరక పడ్డా కూడా మళ్ళీ ఫస్ట్ నుండి ఎండింగ్ వరకు మొత్తం అన్నీ తీసుకుంటూ తుడుస్తాను. నాకు అస్సలు ఒక్క మరక కూడా కనిపించకుండా తుడుస్తాను. డైలీ ఒక 6-7 టైమ్స్ అయినా తుడుస్తూ ఉంటాను. సో ఇక్కడ వచ్చేసి పైన కబోర్డ్కి ఇది క్లబ్ ఫ్యాక్టరీలో ఆర్డర్ పెట్టానండి నేను. ఇది వచ్చేసి మనము కుకింగ్ చేసేటప్పుడు ఆ లైటర్ కానీ, ఆ పీలరు, ఇంకొక ఇవన్నీ కూడా మనం ఈజీగా వెంటనే తీసుకోవడానికి అవైలబుల్లో ఉండేవి కొన్ని అక్కడ పెట్టుకున్నాను. ఊరికే కబోర్డ్ ఓపెన్ చేయలేము కదా, సో అందుకే ఈజీగా అలా ఉంటుందని చెప్పేసి కొన్ని నాకు కావాల్సినవి అక్కడ తగిలేసి పెట్టుకున్నాను. అండ్ లెఫ్ట్ సైడ్ వచ్చేసి ప్యూరిఫైర్ అండ్ అటు పక్కన చిమ్నీ ఉంది. అండ్ ఇది వచ్చేసి పర్పుల్ అండ్ వైట్ కలర్ కబోర్డ్ కిచెన్ అండి. సో ఈ కలర్ నాకు చాలా ఇష్టం, బాగుంటుంది. సో నేను ఇలా ఆర్గనైజ్ చేసుకున్నాను. ఇలా ఉంటే కూడా మనకి చూసిన వెంటనే నీట్గా అనిపిస్తుంది, అంత మెస్సీగా అనిపించదు కదా, మనకు కూడా పీస్ఫుల్గా ఉంటుంది, ఏం పని లేదు అన్న ఫీలింగ్ కూడా వస్తుంది ఇలా నీట్గా ఉంటే. అండ్ బౌల్స్ కూడా ఎప్పటికప్పుడు వాష్ చేస్తూనే ఉంటాను. నైట్ అయితే అస్సలు ఉంచను, చెప్పాను కదా ఆల్రెడీ బొద్దింకలు అని చెప్పేసి. నాకు అవి అక్కడ పాతింట్లో ఉన్నప్పుడు నాకు అవన్నీ బాగా ఎక్స్పీరియన్స్ అన్నమాట. సో దిస్ ఈస్ మై కిచెన్.